점장님, 오셨군요. 상담. 다시 해보자. 이건 좀 큰데? 다시 해보자. 떨어져.
위험해 좀. 네. 이용해주셔서 정말 짜증. 말해버렸네. 내가 할게. 난 아슬아가 될 수 있지. 극혐을 내려라. 징계를 내려라. 갈 시간이에요. 추가 근무 수당은 그대로 받을 거예요. 저를 인정할게. 나 활활 사라져라. 난 카미, 넌 고자기. 향을 넘으면 연기 고문이야. 영상 고문을 싫습니다. 윙크하지 마. 위험해.